내가 진짜 원하는 거를 아직 가진 게 아닌데 그렇게 성취를 하고 나서의 그 허무함은 또 말도 못해. 절대 그거 빨리 간다고 좋은 게 아니야. 그리고 갖는다고 해서 또 좋은 것도 아니야. 이거 열심히 가고 있는 지금 너가 제일 소중한 거야. 막상 올라가면 산소가 너무 희박해서 한 걸음 뛰는 것도 힘들어지는 때가 오는 거야. 근데 그러기 전에 이것도 해보고 저것도 해보고 하는 거.